ވެސް އެބަ ތައްޔާރުވެދޭ. އެހެންވީމަ އީދު ހަމަ ގައިމުވެސް އެންމެ ފުރިހަމަކޮށްދޭ އެއްބަޔަކަށް ވާނީ އަޅުމެންގެ މި އެންޓަޓެއިނަރުން ތަރިންތައް. އެހެންވީމަ އަޅުމެން މި ހަފްތާގެ ޝޯ ހާއްސަކުރަން ނިންމައިގެން މި ތިބީ މި ތަރިން މި ކޮށްދޭ މަސައްކަތްތަކަށް. ރަށްރަށުން އަސްލުގަ އަޅުމެން ގެންދާއިރު، ރަށްރަށުގެ އެކްސްޕެކްޓޭޝަންސް ބަލާލާއިރު ވަރަށް ހައި ދޯ ފްރޮމް އަސް މި ބުނީ. އަޅުމެންގެ ފަރާތުން ވަރަށް ބައިވަރު، ވަރަށް ރަނގަޅު، ވަރަށް ސަޅި އައިޓަމްތަކެއް އެކްސްޕެކްޓް ކުރޭ މީހުން. އެހެންވީމަ we want to reach the expectations. އަސްލުގަ ޑިސަޕޮއިންޓް ކުރާކަށް ބޭނުމެއް ނޫން އެއްވެސް ރަށަކުން. ތިން ހަމަ ވަރަށް ސަޕްރައިޒިން. ފުރަތަމަވެސް އަނެއް އާނަންދު، އާނަންދުއަކީ މީގެ ކުރިން ނަށާފަ ސްޓޭޖް ޝޯއަކުން ހަމަ ގައިމުވެސް ނުފެނޭ. އެކަމަކު އަނެއް މާކުރަތުގަ ޖާދުމެން ޝޯއެއްގަ އުޅެނިކޮށް އައްޒަ އެއްދުވަހު އަތުގަ ހިފާ ދަމާ އެރުވިން ދޯ. އެހާ ހިސާބުން ފެނުނީ ހިސާބުން ޖާދު ހިތަށް މީ ރަނގަޅު މީހެކޭ ގެންދަން. އެންމެ ފުރަތަމަ ޖާދު އަނެއް އާނަންދު އަޅުމެންނާއެކު ދާ ވާހަކަ ބުނީމަ ސަޖެސްޓް ވީ މި އާނަންދު. ނަށާ ބައެއް. ދެން އޭގެ އިތުރުން އަނެއް ނަތާ. ނަތާ އަނެއް ހަމަ އަލަށް އެ ދަނީ ޝޯ. އެކަން ނަތާ ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް މަސައްކަތް ކުރޭ. ދެން ޝިޔާމެން ހަމަ މި ކުދިންތައް މި އުޅެނީ. ދެން ސޭންޑީ. އާޝާ. އާޝާ ދެން ހަމަ އެކަ ބުނެ ވަރުގަދަ ޓީމެކޭ ބުނެ. ގިނަ ބަޔަކު ހަމަ ގައިމުވެސް އެ ބަޔަކު ބަލާލަން ނޫނީ ހަމަ ދިމާވެލަން މިހެން ބޭނުންވާ އެތައް މޫނުތަކެއް. ދެން އަދި ދާނެ މި ސަމާޔާ ނުޒޫއާ ވެސް އަޅުމެންނާއެކު. ނުޒޫ އެކަ ކުރިން އަޅުމެންނާއެކު ލަވަތަކުންނާ އަނެއް މި ލަވަތަކުގެ ފަހަތުގަ ހަމަ ސަމާ ވެސް ދޯ ހަމަ ވަރަށް ގަދައަށް ނަށާ މި ބުނީ. އެމީހުންގެ ނެށުމުގެ ޓެލެންޓް މީހުންނަކަށް ޑައުޓެއް ނުކުރެވޭނެ. އެހެންވީމަ އެ ދެ ކުދިންނާ އެއްކޮށް އަޅުމެންގެ ޓީމް މި ފުލް އަނެއް ކޮމްޕްލީޓް ވަނީ ދޯ. ޝިޔާއަކަށް ހިޔެއްނުވޭ. ހުއްޓާނުލާ މިހެން 15 މިނެޓް ވަންދެން ނަށާލާފަ ދެން އަނެއް ބޭނުން ވެގެން. ޔާ، އެ 2 މިނެޓް ބޭނުން ނުވެ. ބޭނުންވަނީ ކުރިއަށް ދާން. އޭރަށް ގެރެންޓީ ވާނެ ޝޯގަ ވަރުބަލި ނުވެ ކޮށްލެވޭނެ. That's true. މިފަހަރު ވަރަށް ބޮޑު ގްރޫޕެއް ދޯ މި ދަނީ. ދާއިރު މިފަހަރު އަނެއް މި ސިކްސް ގާލްސް އެބަ އުޅޭ. ސިކްސް ގާލްސް އަދި. ސޯ، ލައިކް، ވަރަށް ބައިވަރު އައިޓަމްސް ދޯ އެއީކީ. ކުރީ ފަހަރު ދިޔައިރު މި ގިނަ ޝިޔާއަށް ހުންނާނީ އެވްރީ ޓޫ އައިޓަމް ފަހުން ޝިޔާ އަރާ ކަހަލަ ގޮތަކަށް. އެކަމް މިފަހަރު ހީވޭ އެއަށްވުރެން ބޮޑަށް ގެޕް ލިބޭނެ ކަންނޭ. ބަޓް އެންމެ ދެ ބޯއިޒް އުޅޭތީވެ ވަރަށް ޓަފް ވާނެ. ތިން ބޯއިޒް، ތިން ބޯއިޒް. ތިން ބޯއިޒް އުޅޭތީވެ. މިދިޔަ އަހަރު އީދުގަ ޖާދުމެން ދިޔައީ އަހަރުން ރަށަށް ދާ. ގޮސް ރަށުގަ ދެން އެކެ ފޯރި އަރާން ސްޓޭޖަށް އަރާފަ. ނެށީކީއެއް ނޫން އަސްލު އެއީކީ. އެ ދެން ހަމަ އެކެ. ދިވެއްސެއް ވީމަ ބޮޑުބެރު ޖެހީމަ ވާގޮތް ފެނުނީ. ޖާދުމެން ވީމަ އެއްބައެއް ދޯ. އެ ދެން އަތުގަ ހިފާ ހަމަ އެރުވީމަ ދެން ކޮންމެސް ގޮތެއް ހެދީ. އަސްލު ނަތަން ހީވަނީ ޖާދުއަށް ނަތާ މި މަސްދަތުރު ފިލްމް އެންމެން ދިޔައިރު ދޯނިމަތީ ނަތާ ނެށިތަން ޖާދުއަށް ފެނިގެން ޖާދު ލައިކްޑް އިޓް. ދެން އެ ހިސާބުން އަބަދު ޓެލެންޓް ހަންޓިންގ ދޯ.